Hi friends, welcome back to our channel XYZ Brains. AP 10th class మ్యాథమెటిక్స్ అండి. సో గన్ షాట్ క్వశ్చన్లు ఎంత గన్ షాట్ అంటే సో డ్యామ్ షూర్గా వచ్చే క్వశ్చన్స్ అన్నీ కూడా మీకు ఇక్కడ వచ్చాయండి. ఒక 2 మోడల్ పేపర్స్ ఉన్నాయి, దాంతోపాటు మీకు ఎగ్జామ్కి వచ్చే గన్ షాట్ క్వశ్చన్స్ అయితే ఉన్నాయి చూడండి. సో వీటిని ఎట్టి పరిస్థితుల్లో మిస్ అవ్వద్దండి, దాదాపుగా అయితే ఇవే వచ్చే అవకాశం అయితే ఉంటుంది. సో ఇవన్నీ ఒకసారి చూసుకోండి, రివైజ్ చేసుకోండి. అంటే ఈ మోడల్ పేపర్స్లో ఏవైతే క్వశ్చన్స్ ఉన్నాయో అవి ఒక్కసారి బాగా చూసుకోండి. వీటికి సంబంధించిన క్వశ్చన్ పేపర్స్ మీకు డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, పీడిఎఫ్ లింకు. జస్ట్ మీరు డౌన్లోడ్ చేసుకోండి అండ్ బాగా చదువుకునేట్లయితే మీకు మంచి మార్కులు వచ్చే అవకాశం ఉంది. ఇవి మళ్ళీ చెప్తున్నానండి, ఇవన్నీ గన్ షాట్ క్వశ్చన్స్, ఎగ్జామ్కి ఇవే వస్తాయి, దాంట్లో ఏం డౌట్ లేదు. మీరు ఎట్లాంటి డౌట్ పెట్టుకోదండి. ఎవరైతే ఇప్పుడు యాక్చువల్లీ సప్లిమెంటరీ వాళ్ళు మ్యాక్సిమం అన్నీ మంది చదవలేరు, వాళ్ళకి చాలా అంటే చాలా ఇబ్బంది అయిపోతుంది. సో అలాంటి వాళ్ళ కోసమే ఇది క్వశ్చన్ పేపర్ అండి. సో ఒకసారి ప్రతి క్వశ్చన్ని రివైజ్ చేసుకోండి. ఇవి ఎక్స్పర్ట్స్ తయారు చేస్తుందండి, ఎస్పెషల్లీ ఫర్ సప్లిమెంటరీ ఎగ్జామ్స్ రాసే వాళ్ళ కోసమే తయారు చేస్తుంది ఇది. సో కాబట్టి మోడల్ పేపర్స్ బాగా చూసుకున్నట్లయితే సో మీరు డౌట్ లేకుండా పాస్ అవుతారు, అది నాది హామీ. కాబట్టి మీరు చదవాలి, ఖచ్చితంగా చదివితేనే మీకు పాస్ అవుతారు, లేకపోతే అవ్వరు. ఇప్పుడు గాల్లో దీపం పెట్టి పాస్ అవ్వాలి, ఇది ఆరిపోకూడదు అంటే కష్టం, ఇట్ ఈస్ హైలీ ఇంపాసిబుల్. మీరు ఏదైనా కష్టపడి చదివి దాని తర్వాత రిజల్ట్ ఎక్స్పెక్ట్ చేయండి, కానీ ఏమి చదవకూడదు ఎక్స్పెక్ట్ చేయదండి. ఈ పేపర్స్ బాగా చదువుకోండి, ఇవి గన్ షాట్ క్వశ్చన్స్ అండి, ఎగ్జామ్కి దాదాపుగా అయితే ఇవే వస్తాయి, దాంట్లో ఏం డౌట్ లేదు. సో కాబట్టి బాగా చదువుకోండి. ఐ విష్ యూ వెరీ ఆల్ ద బెస్ట్. అండ్ మీకు కనుక మా ఛానల్ నచ్చినట్లయితే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్ ఫర్ దర్ నోటిఫికేషన్. డూ లైక్ అండ్ కమెంట్ అండ్ షేర్ విత్ యువర్ ఫ్రెండ్స్ ఆల్సో. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్ యూ సో మచ్.